턱테이프는 이제 입을 어떻게 보면 가리는 거고, 정확히 얘기하면 아래턱이 아래로 뒤쪽으로 빠지는 것을 막아주는 역할을 합니다. 그래서 이렇게 이 아래턱 위턱을 이렇게 붙여주면은 아래턱이 뒤로 빠지는 것을 막아주기 때문에 코골이, 수면무호흡, 특히 코골이를 방지하는 데 효과가 좋습니다. 그런데 코골이, 수면무호흡이 너무 심한 분들 같은 경우는 사실 이렇게 턱 테이프를 붙이는 게 위험할 수도 있습니다. 특히 수면무호흡이 있는 분들은요, 이 자다가 숨이 막히는 거예요. 산소 공급이 안 돼요. 그러면 빨리 입을 벌려서 숨을 몰아쉬고 호흡을 해야지 됩니다. 그런 상황인데 입이 봉해져 있다 그러면 바로 호흡을 못 하겠죠. 그럼 무호흡 상태가 더 길어지고 우리 심장에 혹은 뇌혈관에도 무리가 갈 수 있고 정말 안 좋은 일이 생길 수도 있습니다.